삶아둔 닭가슴살입니다. 우리 꼬미가 입이 짧기 때문에 골라 먹을 가능성이 커서 잘게 다져가지고 만들어둔 죽하고 섞어주려고 합니다. 이거는 하림 냉장 닭가슴살. 장갑이 커서 불편하네. 아주 잘게 다져가지고 이건 보상으로 좀 줘야 되겠다. 2개씩, 2마리니까 오래 기다렸으니까 보상으로. 큰 칼로 할걸. 저는 이제 유튜브를 시작해보려고 찍고 있는데 잘 될지 모르겠어요. 잘 되면 좋겠는데 많이 봐주시고 응원해주시고 우리 강아지 이뻐해주시고 좋겠는데, 저는 강아지 위주라기보다 그냥 일상 브이로그를 찍으려고 합니다. 왜냐면 강아지를 올리면 강아지만 또 올려야 되니까 저하고 같이 나오고 그냥 일상생활 하는 우리 강아지들하고 저하고 그냥 살림하고 청소하고 산책하고 뭐 간식 만들고 밥 만들고 이런 브이로그를 찍어보려고 합니다. 굉장히 오래 고민을 하다가 이제 시작을 해봐야 되겠다는 자극이 조금 생겨서 어떤 유튜브를 보는데 40대 주부, 50대 주부 이런 분들이 브이로그 많이 찍으시더라고요. 전 지금 이제 42살이거든요. 서리 거 우리 꼬니까 그래서 그 영상을 보고 자극을 받아가지고 저도 조금 찍어보려고 합니다. 이거는 끓여둔 브로콜리, 당근, 양배추 쪄서 끓여둔 쌀 넣고 끓인 죽입니다. 야채죽. 고기 2숟갈, 서리 2숟갈. 조금 안 되네. 아 뜨거. 안 뜨겁네. 맛있게 잘 먹어주기. 자, 수저로 닭고기와 죽을 슥슥 섞어서 맛있는 냄새 난다. 이거 제가 끓여서 맛을 먼저 봤는데 맛있어요. 건강한 맛입니다. 건강한 맛. 사람도 이렇게 해서 먹으면은 참 건강에 좋겠다 이런 생각이 들더라고요. 강아지 거 만들 때마다. 많이는 안 만들어 봤지만 아직. 짠. 잘 안 보이나? 짠. 아이고 큰일 날 뻔했네. 이렇게 어설픕니다. 자, 이렇게 하고